去哪儿呀？我们要去 aquarium，真棒！去那边的 aquarium，什么纽西兰的最好的水族馆，看着评论上说，还得收着，万一在车上过夜呢？天！说这刘小川6点就起来准备东西了，准备了一车，嗨嗨皮皮一早晨9点了还没出门呢，是不是9点了？哦，竟然是9点，2个半小时算少整，我觉得3个小时到了，要去 happy 了哟，好不好皮？好 happy 不 happy？小刘梅 happy。 ，OK。我还要去那里面有新西兰人民人手都是开飞机的手，就后面就不能有车，有车他们必然要超车，都是什么速度？这都是120。我说你们俩，哎呦，这还有条河嘞，伯伯，又开始走山路了，赛车了，真是。我要全神贯注开车了，让我说啥？耳鸣开道，吓人！眼瞅着那个路在你眼前竖起来了，怪不得这路上的车都得是4驱的才行。的，我耳朵也聋了。你的汗毛竖起来。我都没看树林子，baby，我这个路感觉都有点变窄了，来回一会儿宽一会儿窄，看得我都非常的紧张。就必须得走这条山路，对吧？天呐！你就跟坐飞机一样。也跟坐飞机一样。啊。哦，God，还有这种大车，为什么我前面都没有辆车呢？因为他们开太快，一下子过去了我就看不见了。每次感觉都我自己在前面一直开。他们怎么就能开这么快呢？我操，这都开始限速60了，刚才还35、40，让我开60我也开不了呀！我。都他妈什么毛病？在新西兰开车真讨厌，小孩过去还他妈瞅我一眼，看我在前面，谁呀？这是开车开成这样，妈的，有病！开他妈这么快，操！气死我了！对，
速的样子，干压的速的样子。油跟电量都耗了一半了。Fish and chips。的大师，他不行，我先要上来。哇，到海边了，刘白白。傻了呀！开了一天，终于到了下海，人好多呀，人都夸夸的。我都开累了，我都开饿了，我都。咱是室内的对吧？对了，室内的应该。没有海鸥，这风都多大呀！海浪都卷出来章鱼了。巨型的生物看起来有。是。走。这边小山上还有这么多居民呢。5块，还打鱼的，有点杠，非常杠。别踩人牙签，就踩。感觉像这个，你是美人鱼。我不是。OK。退化了。为什么不带你玩？他们都需要眼睛。这怎么了？没有卖的。点了配吃的。对。假装的。他们可能吃了哈接吃那手指头。为什么上石头呢？你给它上小石头啊，我都看不见你。这还有一个，这不是面发是食用跟是个变形。它也在水里生活来着。这它的背是很大呀！啊。It's so
比，放人小喝了。后面咱得去。那个。那个在缝里去的那个小的。这里面还有一个在那个石头缝里瞅着你呢，这。哪儿？哦，这个。然后这个小丑鱼是给它营养的。它在拉痒痒的。拉痒痒的。这个里面就是各种成教，真稀奇。你看，哦天呐，那个上面也扒了一只，你这个鱼怎么扒在这儿不动弹呢？休息一下。真吓人！还有这个鱼，宝宝啊！看见了吗？你没看见？能看见。你看见了是吗？那个小白的。啊，我看。啊？为啥呀？小时候去过那个青岛那个水族馆也这样啊，这样好看呀！你看这样到处都是。这是鲅鱼，看。蟹肉是去哪儿买？蟹肉，蟹在里边挂着呢。我吃那个蟹棒不是，它是人造的，它不是真的。这个是鲨鱼吗？这不是。鲨鱼怎么？啊，这个这不是面对。哦，我跟你小的时候都忘了看过的。因为咱青岛那还有大鲨鱼呢，鲨鱼。那个好好看哈，游起来跟个小飞机似的，忽闪忽闪。这是不是个鲨鱼啊？好吃的鱼看着都是。哎呀，好多呀，这有鱼群，你看，哦，那是鲅鱼，我的天啊，怪不得说好吃呢，这是鲅鱼。这么大的都吃。一个鱼群，鲅鱼，好想吃啊！这就是深海的那个。蜘蛛小松鼠阿妹，阿妹，还有这种鱼要钱。对，这个把绳子放进去，这有个海豚。牙齿感觉都要抠上去了。And welcome to Penguin Cove at the National Aquarium of New Zealand. My name is Arlene and we've got Libby over there and we're two of the bird keepers that look after these guys. We've also got a few visitors here as well who are on a penguin encounter. So they have been learning about the penguins behind the scenes and also will be feeding the penguins their lunch.
So if that's maybe unwell or even abandoned as small chicks. So we bring them back here where we nurse them back to health, and most of the time we can release them back to the wild. You might see Captain just here, he's actually missing his right eye, and that's after having an altercation with another seabird. We've also got Ocean, who's missing her left eye, and she has lost it the same way. So these guys all have different ailments. It might be that they're missing bits and pieces like their eyes. We've also got one missing a flipper, her name is Flip. And we've also got a couple that have injuries from dislocated flippers. You might see a very fluffy, fat-looking penguin there. That's actually Betty, and she is going through that molt process right now. She's not normal Kaiwa, who looks a little bit cleaner than everybody else, and that's because he's actually gone through his molt for the year. So I'll touch on that a little bit later. In the wild, they might also go for things like squid or crustaceans as well. So penguins will eat as much as they can when they have the opportunity. So because they eat periodically for squirrel there, as they get old and broken, they would always have holes in their waterproofing, which would make it very difficult. 又游过来了，我看他在那个手抓着，在外婆里边。Yeah, he's cleaning. What about the cleanliness? Why does he have... He's not running away, is it? He's just been cleaned. His shell. Get all the barnacles and stuff. 拿个手套在那儿。妈妈潜水回去得洗澡，是因为这是咸水。哦，日本。 It's a really big turtle. Isn't it?
怎么不感觉这小鱼被鱼随便吃点就行，鱼有表演价值。逛完了哦，我还以为都逛好几个小时了，原来不看喂食儿的半个小时都不一定就逛完了，连个鲨鱼都没有。哎呀，纽西兰最大的，人家看我们。吃掉。快走吧，那非得看这干啥呀？太平洋里东西大，你看看那大鱿鱼，吓死个人！我天，一点都不美丽生物。你听听这个海浪声，哗哧哗哧，多快！我问这个木头为什么都黑乎乎的，每一块都这样？对白说肯定是被晒活了，可能是在这烧炭了，对吧？烧然后拿回家去烧烤，还是取暖，对吧？这哎，完了啊！今天城市就是虽然感觉风很大，为什么觉得暖暖的呢？就是很温馨的感觉呢？是大风大浪，难道是跟青岛差不多？我讲三块大石头，我要回去用我以前马克里画的画，啊，给寄过去。然后都在这里遛狗，都养了大狗，遛大狗。但是海就是海能看见的不大，其实就这一片，对吧？但感觉这个城市还是挺莫名的有一点点，哎，掉水去了，莫名的觉得有点温馨呢。再见，回家。对，开车6小时，玩了8小时，硬待着玩，没什么可玩的，我看。我喜欢晃来晃去那种玩。哦，走。这麦当劳跟 Burger King 都得在一块儿，这会儿不是跟 KFC 在一块儿了，还有康当，还有 Pixie， 逛全了。肯定是物价不如北帕，我感觉这油价也比北帕高呀。旅游城市，帅哥，啊，人家有个 playground 出来小玩的。哎，看着好像很好吃、很好喝的样子。Baby， be careful， 哎。大吗？俺讲那饼干就咔嚓就吃上了，咱不是要带走吗？咱不是？啊？哎，感觉很好吃的，果然是大 V 比较好。我尝一口。啊，在那个游场有人玩，但是得大人陪同，我要走了。啊，冰美式，跟咱那个差不多。然后那个，哎，它这个不是熟的，这是西瓜。然后是吧？喝这2杯双汇了是吧？双汇。那个瞅上不是刚才瞅的呢都。重新摆一下，来，重新摆。跟刚才不一样。讲了你的事也不说。
喽来喽！要开始，这是干什么？怎么说？开始赛车喽？还是杀戮赛车？哎呀！幸好后边没车撵我。应该挺图蚊子的。喂喂，爽不爽？喂喂，那能干啥呢？我下去后就照不着了。太吓人了，我感觉周杰伦读的也比这个好读一点了得。刘白白你还好吗？我都有点晕了，不是？啊？那东西都来回飘着呢。终于走上山路10八弯的路了。确实是越来越少了，我丢弃了冲动，我拼了。